เดือน 9 นี่ก็เตรียมคลอดเนาะ ขอความช่วยเหลือเนาะ จาก FC หรือว่าแม่ๆ คนใดที่เคยผ่านเนาะ คือธุระเนาะ หรือว่าเยี่ยวเนาะ แบบมันไปเยี่ยวหลายเทื่อต่อมื้อนะพี่น้อง หรือว่าต่อคืนเนาะ แบบน้ำเยี่ยวครับ มันออก 4-5 นาทีเนาะ เทื่อนึงเฮาไป มันเป็นแต่อาทิตย์หลังพุ้น บ่ฮู้มันจะดีหรือบ่ บ่ซี่ก็ กล่าวทักทายสบายดี ยินดีต้อนรับเข้าสู่ช่องบ่าวซีคือเก่านะ ตอนนี้บ่าวซีกับน้องฟ้าก็อยู่แผ่นไฮ่นะ ว่าน้องฟ้าเพิ่นอยากเข้าไปเบิ่งข้าวน้ำนี่แหละ ว่าเฮาไปถ่านกที่เขามากินอันนั้น ไฮ่ของอีแม่ก็เมื่อยนะ เฮาก็ไปกลับมา มื้อนี้เฮาก็เลยพากันเข้าไฮ่ คือบ่าวซี มีแต่ว่าบ่าวซีจะเข้าไปตัดไม้พุงนะ เพราะว่าแม่เฒ่าอยากได้กะพร้านะ บ่าวซีก็สานให้หน่วยหนึ่ง น้องฟ้าเพิ่นอยู่นี่ เพิ่นอยู่ไฮ่นี่แหละ ถ่าบ่าวซีมานะ โอเคนะ มีแต่ทุกคนนะ สามารถติดตามรับชมกับพวกเฮาเลย ตามเลย จักสิมานะ ตัวยังหั่น ปลา หนูหยัง หนูพุกบ่ โอ้โห มาน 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 มันเน่าแล้วบ่ เพราะเฮาบ่ได้ขึ้นไฮ่ จักมื้อแล้วเฮาบ่ได้ขึ้นไฮ่ หลายมื้อแหละ แล้วก็ ได้แล้วตัวหนึ่งนะ ดังไฟไล่ยุงเนาะพี่น้องเอ้ย ยามฝนยุงมันหลาย น้องฟ้าก็อยู่ไฮ่เนาะพี่น้องเอ้ย สิมายามไฮ่เนาะ คือว่ามาเสียหญ้าโตใหญ่ไวนี่ออกก่อนนะพี่น้อง น้องฟ้ามากับบ่าวซีเนาะ บ่าวซีไปหาตัดไม้พุงเนาะ อยู่ป่า น้องฟ้าก็อยู่ไฮ่นี่แหละ ลมพัดเนาะพี่น้อง น้องฟ้าย้านแน่เนาะ น้องฟ้าอยู่คนเดียวเนาะ อยู่ไฮ่ จะไปหาเอาออกหญ้าโตใหญ่ไวนี่เนาะพี่น้อง จะหญ้าอีหยังก็ตามเนาะ นี่ บ่ว่าจะหญ้าแคมหญ้าอีหยังนี่ น้องฟ้าบ่ฮู้ชื่อเนาะ ใหญ่ไวอีหลีนี่ น้องฟ้าก็บ่ได้มา 10 ปลายมื้อเนาะ เนื่องว่าน้องฟ้าไปยาม ไปถ่าไล่นกตกกินข้าวอยู่ไฮ่ของแม่ย่าเนาะพี่น้อง นี่ น้องฟ้ามายามดนๆ เทื่อเนาะ นี่นะ อากาศก็มันอยากมืดๆ มืด นี่ อากาศมื้อนี้นะ มันอยากมืดแน่เนาะ เพราะว่าฝนสิตกนี่ นี่ ต้นหมากงาก็กำลังดอกเนาะพี่น้อง น้องฟ้าจะเข้าไปยามไฮ่เนาะ ไปเบิ่งไฮ่ เป็นจั่งใดเนาะ ดนแล้วบ่ได้มายามเนาะพี่น้องเอ้ย ไปหาเบิ่งหมากตอกหมากแตงมีบ่ มันหมากเนาะ นี่นะ หมากแตง โอ้ย นกกัดกินนะพี่น้อง นกก็ได้ มีแต่ไปหาทำลายพืชผักที่เฮาปลูกไว้นะ นี่นะ หมากแตงนี่ น้องฟ้าจะ จักหน่อยน้องฟ้าก็ไปหาเก็บหมากแตงเนาะ ตอนนี้น้องฟ้าก็คั่วหมากสาลีเนาะพี่น้อง บ่าวซีก็ยังบ่ทันมานะ นี่ก็ 10 โมงปลายแล้ว น้องฟ้าจะถ้าเพิ่นมานะ น้องฟ้าจะคั่วกินหมากสาลีก่อนนะ นี่ ตอนนี้หมากสาลีก็สุกแล้วนะคะ นี่นะ ตอนนี้น้องฟ้าก็ไปออกหาเก็บหมากแตงเนาะ สิเฮ็ดอาหารถ้าบ่าวซีมาเนาะ ตอนนี้ก็ 11 โมงแล้วเนาะ บ่าวซียังบ่ทันมา นี่ ตอนนี้น้องฟ้าเก็บหมากแตงก็แล้วเนาะ ได้เต็มหม้อเนาะ น้องฟ้าสิเมือเฮ็ดอาหารการกินถ้าบ่าวซีมาแต่ไปตัดไม้ฟงเนาะ ตอนนี้เพิ่นยังบ่ทันมาเนาะ มาทุกคนมากินข้าวเที่ยงนำกัน กินแกงอันนั้น หมากแตงเนาะ บ่าวซีหากะมา มื้อนี้ไคแน่เนาะ ฝนบ่ตก มันตกคือมื้อวานนี่แฮงหนัก คือช่วงนี้เนาะ เฮาเฮ็ดเวียกหนัก บ่ได้พัก ฝนตกกะไปเนาะ บ่ได้พักคือหมู่ เฮาต้องได้ท่าขายของอีแม่ครับ ส่วนน้องฟ้าเพิ่นก็ ท้องเพิ่นก็ใหญ่ขึ้น ใหญ่ขึ้น เดือน 9 นี่ก็เตรียมคลอดเนาะ แต่ว่าในเดือน 8 นี่ คันว่าฝนเซาตกอะ บ่าวซีก็สิพาเพิ่นเข้าไปเอโก เพื่อความสบายใจของเฮา คือแบบ ถ้าเฮาบ่เอโกนะ สมมุติว่ามันยังบ่ทันปิ้นบ่ หรือว่าอิหยังต่างๆ เนาะ มันก็ยากเวลาเพิ่นคลอด บางทีก็บ่ได้ไปคลอดอยู่สุขศาลานะ บางเทื่อก็คลอดอยู่บ้าน คลอดอยู่เป็นอันนั้น คลอดอยู่บ้านเนาะ ก็เลยแบบเฮาไปเช็คสุขภาพก่อน แต่ว่าซีก็อยาก อันนั้น ขอความช่วยเหลือเนาะ จาก FC หรือว่าแม่ๆ คนใดที่เคยผ่านเนาะ คือตอนนี้เนาะ น้องฟ้าเพิ่นแบบ เพิ่นแบบแนวใดเนาะ แบบธุระเนาะ หรือว่าเยี่ยวเนาะ แบบมันไปเยี่ยวหลายเทื่อต่อมื้อนะพี่น้อง หรือว่าต่อคืนเนาะ แบบยามเยี่ยวหั่น มันออก 4-5 นาทีเนาะ เทื่อหนึ่งเฮาไป แบบบ่าวซีก็บ่จักเนาะ หรือว่ามันเป็นย้อนเฮาถือบ่ แต่ว่าเพิ่นถือลูกทำอิดหั่น ลาวก็บ่ได้เป็นจั่งซั้น บัดลาวถือผู้นี้หั่น มันเป็นจั่งซั้น บ่าวซีก็แบบย้านแน่เนาะ ลาวไปปัสสาวะเนาะ หลายเทื่อ จนแบบนอนบ่หลับเนาะ คือมื้อคืนก็นอนบ่หลับ แบบแต่ละวันนะ เว้าบ่ได้ มันเป็นแต่อาทิตย์หลังพุ้น บ่ฮู้มันจะดีหรือบ่ บ่าวซีก็ยังกังวลเรื่องนี้ หรือว่ามันเป็นของแบบผู้หญิงถือมันเป็นคู่คนบ่ บ่แต่ว่า FC คนใดที่เคยเป็นเนาะ ลองมาคอมเมนต์เนาะ บ่าวซีก็อยากฮู้ว่าสาเหตุมันเกิดจากหยัง โอเคทุกคน หลังจากเฮากินข้าวกินน้ำเรียบร้อยเนาะ เฮาจะเกียมเข้าไฮ่ต่อพี่น้องนี่ เดี๋ยวเฮาไปหาหมากแตงนะ กับน้องฟ้า เก็บหมากแตงเมือบ้านนะ เมือต้อนลูกๆ แล้วก็ครอบครัว พร้อมด้วยจุแม่เฒ่าเนาะ เพราะว่าแม่เฒ่าปีนี้อยู่ไฮ่เพิ่นก็บ่มีหมากแตงนะ ไฮ่บ่าวซีก็บ่มีนะ แต่ว่ามันก็หมากแต่ช่วงนี้เนาะ กกละหนึ่งหาสองหมาก ก็เลยเก็บแล้วก็ไปบิแบ่งนำกัน นี่น้องฟ้าเพิ่นไปซอกหมากแตง หมากแตงนี่ก็มันก็หมากสุดท้ายเนาะ ครั้งสุดท้าย มันหมากแล้วก็ต้นมันเน่าเลย คือข้าวของเฮาก็มันถือพาเนาะ กำลังถือ อีกบ่ດົນມັນກໍໄດ້ຖອກໄດ້ອອກ ເອີຍ ບັກແຕງສອງໜ່ວຍ ແລະ ບັກແຕງທີ່ເຮົາຈະເອົາເມືອບ້ານ ມາຕ້ອນຄອບຄົວ ໄດ້ເທົ່ານີ້ແຫຼະ ເບິ່ງໜູມັນເຮັດນະພີ່ນ້ອງ ບໍ່ຈັກຕົ້ນສາລີເຂົ້າມັນກໍກິນເນາະ ຕອນເຂົ້າໝ່ອງໃດມັນງາມນະ ມັນເຮັດເບິດ ພີ່ນ້ອງເອີຍ. เฮาก็จะเกียมเข้าไปในเถียงแล้วก็ออกเมือนะ คือตอนนี้เนาะ น้องฟ้าเพิ่นจัดเกียมเนาะ เกียมสิออกเมือบ้านเลย โอเคเนาะ สำหรับคลิปก็อาจจะสิ้นสุดลงอยู่นี่เนาะ อย่าลืมไปฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อๆ ไปนะพี่น้อง แล้วก็ขอขอบใจ FC ทุกท่าน ว่าอยู่เหนืออยู่ใต้ อยู่นอกอยู่ในก็ตามเนาะ ที่คอยซัพพอร์ตช่องบ่าวซี ก็ขออายุมั่นขวัญยืน ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น เช่นเดียวกันกับครอบครัวบ่าวซีนะ มีแต่ว่าติดตามผลงานต่อไปเลย